ލަފާ ހުރި ބިލްތައް ސަރުކާރުން ހުށަހެޅިޔަސް އަދި އަމިއްލަ މީހަކު ހުށަހެޅިޔަސް އެ ބިލްތައް ފާސްވެގެން ދާނެ ކަމާ މެދު އަޅުގަނޑު ހަމަ އެއްވެސް ޝައްކެއް ނުކުރަން. އިމާދު، ކިހާ ވަރެއްގެ އަންޑަސްޓޭންޑިން އެބައޮތްތޯ މިހާރު ތިބޭފުޅުންނާ އެއްކޮށް މިއުޅުއްވާ އަދި ޖުމްލަ ގޮތެއްގަ ޕާލަމެންޓް މެމްބަރުންގެ ތެރޭގަ ސަރުކާރުގެ ސިޔާސަތުތައް ކުރިއަށް ގެންދެވުމަށް؟ މި އަޅުގަނޑަށް ހީވަނީ މި ނިމިދިޔަ ސަރުކާރު ނިމުނުއިރުވެސް އަނެއްހެން ސަރުކާރަކަށް ސީދާ ސާފް މެޖޯރިޓީއެއް ނެތް އިނގޭތޯ. މި އަދި އަޅުގަނޑު ދެކޭ ގޮތް ދެންމެ ތައުފީގު ވިދާޅުވި ގޮތަށް މި ރައްޔިތުންގެ މަޖިލީހަކީ ދައުލަތުގެ އެއްބާރު ކަމަށް ވާއިރު ރައްޔިތުން އެ އޮތީ ވަކި ގޮތަކަށް ރައްޔިތުން މަޖިލީހުގެ ކޮމްޕޮޒިޝަން ނިންމާ އިނގޭތޯ. އެހެންވީމަ ސަރުކާރަށް އޮންނާނީ މަޝްވަރާކޮށްގެން، މަޝްވަރާގެ އުސޫލުގެ މަތިން މި ސަރުކާރުން ހުށަހަޅާ ކަންތައްތައް ފާސްކުރުމަށް މި މަސައްކަތް ކޮށްފި ކަމަށް ވަނީ ނަމަ، އެކަން މާ ފަސޭހަކޮށް، މާ ފަހިކޮށް ކުރެވޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ، މި ގަދަބާރުން އެކަން ކުރުމަށް އުޅުމަށްވުރެ. އިނގޭތޯ؟ އެހެންވީމަ، މަޝްވަރާގެ އުސޫލުން މި އެގޮތަށް ވާހަކަ ދެކެވިގެން އެކަން ކުރެވޭ ކަމަށް ވަނީ ނަމަ، މިއަކު އެއްވެސް މައްސަލައެއް ނުނިކުންނާނެ. ދެން ޖުމްލަކޮށް ދަންނަވާ ކަމަށް ވަނީ ނަމަ، މިހާރު މި ތިބަ އިދިކޮޅު ފަރާތްތަކަށް ބަލާއިރު، މި ނިމިދިޔަ ސަރުކާރަށްވުރެ ގޮނޑިތައް ގިނަކޮށް ހުންނާނެ. އެހެންވީމަ، އިރާދަކުރެއްވިޔާ ހަމަ ރައްޔިތުންނަށް ބޭނުންވާ ބިލުތަކާ އަދި މި އެހެނިހެން ވެސް ކަންތައްތައް މަޖިލީހުގެ ތެރެއިން ނިންމުމުގެ މާބޮޑެތި ދަތިތަކެއް ކުރިމަތިވާނެ ކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. ތައުފީގު، ކުރީގެ ރައީސް ނަޝީދަށް ދޭންޖެހޭ ޚާއްޞަ އިނާޔަތްތަކާ އަދި ސެކިއުރިޓީ ކަންތައްތައް ކިހިނެއްތޯ ކުރިއަށްދާނީ؟ އަދި ޚާއްޞަކޮށް ދޭންޖެހޭ އިނާޔަތްތައް ދިނުމުގަ ބަޖެޓް ފާސްކުރުމާ މިކަންތައްތައް ކިހިނެއްތޯ ކުރިއަށްދާނީ؟ މި އަޅުގަނޑު މި ފުރުސަތު ދަންނަވާލަން ބޭނުންވޭ. އިނގޭތޯ، ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ރައީސްކަން ކުރައްވާފަ ހުރި ބޭފުޅެއްވީމަ، އެމަނިކުފާނުގެ މި އިސްތަށިފުޅުގަ އެއްވެސް ކަހަލަ ކުށެއް ސާބިތު ނުވާ ހިނދަކު އެމަނިކުފާނަކީ ހަމަ މި މިނިވަން ބޭފުޅެއް. އިނގޭތޯ، ގާނޫނު އަސާސީން އެބޭފުޅާއަށް ލިބިދީފަވާ ހުރިހާ ހައްގުތަކެއް އެބޭފުޅާއަށް ލިބި ދެވޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އިނގޭތޯ، ދެން އެނގިވަޑައިގަންނަވާނެ މި މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު ވަހީދު ހަސަން މަނިކަކީ ވަރަށް އޯގާތެރި ބޭފުޅެއް. އިނގޭތޯ، އެބޭފުޅާގެ މި ވިސްނުންފުޅުގަ އެއްވެސް ބޭފުޅަކާ މި ބަދަލު ހިފުމުގެ ރޫހެއް ނުހުންނާނެކަން އަޅުގަނޑު ހަމަ ޔަގީންކޮށް އަރުވަން. އެއީ ވަރަށް ދުވަސްކޮޅެއް ވެއްޖެ އަޅުގަނޑަށް ވެސް އެމަނިކުފާނާ އެކުގަ މަސައްކަތް ކުރެވޭތާ. އެހެން އެމަނިކުފާނާ ދޭތެރޭ އެ އިތުބާރު އަޅުގަނޑަށް އެބައޮތް. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ އެއްވެސް ދިވެހި ރައްޔިތަކާ ދޭތެރޭގަ މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ އަނިޔާވެރިވެވަޑައެއް ނުގަންނަވާނެ. އެމަނިކުފާނަކީ ހުރިހާ ރައްޔިތުންނަށް އޯގާތެރި ވެރިއެއް ގޮތުގަ ފެނިގެން ދާނެ ކަމާ މެދު އަޅުގަނޑު ޝައްކެއް ނުކުރަން. އެހެންވީމަ ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާއަށްވެސް އެބޭފުޅާގެ ކުށެއް ސާބިތު ނުވާ ހިނދަކު އެބޭފުޅާއަށް ލިބެންޖެހޭ ހުރިހާ ރައްކާތެރިކަމަކާ އިނާޔަތެއް ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑު އުންމީދު ކުރަން. ދެން އަޅުގަނޑުމެންނަށް ފެނުނު ރިޔާސީ ކޮމިޝަނަކުން ބައެއް ކޮރަޕްޝަނުގެ ތުހުމަތު ކުރެވޭ މައްސަލަތައް ދިރާސާކޮށް ބަލަމުން ގޮސްފައިވާތަން. ކިހިނެއްތޯ ރިޔާސީ ކޮމިޝަނުގެ މަސައްކަތްތައް މުސްތަގުބަލުގަ ކުރިއަށް ދާނީ؟ އަދި ރިޔާސީ ކޮމިޝަނުން ނިންމާފަ ހުރި ބައެއް މައްސަލަތައް ހަމަ ޕީޖީއަށް ފޮނުވާ އެކަންތައްތައް ކުރިއަށް ދާނެތޯ؟ ކިހިނެއްތޯ؟ ދެން އެނގިވަޑައިގަންނަވާނެ ތި ހުންނަނީ ވަރަށް ޕޮލިސީ ލެވެލްގެ ކަންތައްތައް ތި ހުންނަނީ. އިނގޭތޯ؟ ދެން ކުރީގަ ތި އުފެދުނު ރިޔާސީ ކޮމިޝަންގެ މަސައްކަތްތަކާ މި ކަންތައްތައް ވަރަށް ބޮޑަށް ހުރީ ސިޔާސީ މަގްސަދުތަކެއް ހާސިލު ކުރުމަށް ކުރެވެމުން ދިޔަ މަސައްކަތްތަކެއް އެއީ. އިނގޭތޯ؟ އެހެންވީމަ ކުރިން ވެސް އަޅުގަނޑު ދެންނެވިހެން މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ވިސްނުންފުޅެއް ނުހުންނާނެ އެއްވެސް ބޭފުޅަކަށް މި ސިޔާސީ ބަދަލު ހިފުމުގެ ރޫހެއް. އިނގޭތޯ؟ އެ އެމަނިކުފާނަކީ އެއްވެސް ބަޔަކާ، އެއްވެސް މީހެއް ބޭފުޅަކާ ޖަދަލުކޮށްގެން ވެރިކަމަށް ވަޑައިގެން ބޭފުޅެއް ނޫން. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ މި ކޮންމެ ރައްޔިތެއްވެސް، އިނގޭތޯ؟ ކޮންމެ ރައްޔިތެއް، ވަކި ކިޔާނެ ކަމެއް ނެތް، މި ސިޔާސީ ބޭފުޅެއް އާދައިގެ ރައްޔިތެއް ކިޔާނެ ކަމެއް ނެތް. ކޮންމެ ރައްޔިތަކުވެސް ކުށެއްކޮށްފަ ހުރިއްޔާ، އެ އޮންނަ ޕްރޮސީޖާއެއްގެ ތެރެއިން، އެ އޮންނަ ޕްރޮސެސްއެއްގެ ތެރެއިން މައްސަލަ ބަލާ ތަހުގީގުކޮށް މި ހުކުމެއް އިއްވިގެން ދާނެ. އިނގޭތޯ؟ އެހެންނަމަވެސް މި ވަކި ބޭފުޅަކު ގެނެސް ތާށިކުރުމަށްޓަކާ މައްސަލަތަކެއް އުފައްދައިގެން މީހުން ކުށްވެރިކުރުމުގެ ސިޔާސަތެއް މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ ނުގެންގުޅުއްވާނެ ކަމާ މެދު އަޅުގަނޑު ހަމަ ޔަގީންކޮށް ދަންނަވަން. އިނގޭތޯ؟ އެއީ އެބޭފުޅާއަކީ އެއްވެސް ހާލެއްގަ ރައްޔިތުންނަށް އަދަބު ދޭން ވަޑައިގެންނެވި ބޭފުޅެއް ނޫން. އެބޭފުޅާއަކީ ރައްޔިތުންނަށް ހެޔޮވެރިކަމެއް ކޮށްދޭން ވަޑައިގެންނެވި ބޭފުޅެއް. އަދި އިދިކޮޅު، ކުރީގަ އަޅުގަނޑު މިދެންނެވި އިދިކޮޅު އިއްތިހާދެއް އުފެދިގެން، އެ ހުރިހާ އިދިކޮޅު އިއްތިހާދުން އޭރުގެ ނާއިބް ރައީސް އެންޑޯސް ކުރެއްވި އެބޭފުޅުންނަށްވެސް މި ޔަގީންކަން ލިބިވަޑައިގެންފަ އޮތީމަ އެ އަޅުގަނޑު ދަންނަވާނީ. އިމާދު، ކިހާ ވަރެއްގެ، އަޅުގަނޑު ދެން އެނގޭ ތިބޭފުޅުން ވަރަށް އިތުބާރު ކުރައްވާތީ ބޭފުޅެއްކަން ނާއިބް ރައީސަކީ ވެސް. އެހެނަސް އިދިކޮޅު ފަރާތްތަކުގެ ހުރިހާ މެމްބަރުންގެ މެދުގަ ކިހާ އިތުބާރެއް އެބައޮތްތޯ މިހާރުގެ ނާއިބް ރައީސާ ދޭތެރޭ؟ މި މިހާރުގެ ނާއިބް ރައީސް ތި ވިދާޅުވީ ރައީސުލްޖުމްހޫރިއްޔާ. ކުރީގެ ނާއިބް ރައީސް، މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ. މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ އިނގޭތޯ. މި އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން ދެން މި މަސައްކަތް ފަށައިގެން އިރު މަސައްކަތެއް މި ދެންނެވީ މިހާރު މި ގާނޫނު އަސާސީގެ ހުދޫދުން ބޭރަށް ސަރުކާރު ދިޔުމާ ގުޅިގެން އަޅުގަނޑުމެން ދިޔައީ ތަފާތު ފަހަރު މަތިން ހަމަ މި އޭރުގެ ނާއިބް ރައީސާ ވެސް ހަމަ ބައްދަލުކޮށް، މި ސަރުކާރުގެ ތެރެއިން އަޅުގަނޑުމެން ދެކުނު ގޮތުގަ މިކަމުގަ ހަމަ ބަހެއް ވިދާޅުވަން ޖެހޭ މުހިއްމު ބޭފުޅެއްގެ ގޮތުގަ ދެކިގެން ހަމަ ވަރަށް ކާރިން މަސައްކަތް ކުރެވުމުން އަޅުގަނޑުމެންނަށް ދިޔަ ތަފާތު ބައްދަލުވުންތައް ތިބޭފުޅުން ވެސް މީޑިއާގަ ވެސް ކަވަރު ކުރައްވާފަ ވާނެ. އެހެންވީމަ، މި އެކަމުގެ ތެރެއިން މި އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެންގެ ހަމަ ފުރިހަމަ މި އިތުބާރު އެބައޮތް މި އެމަނިކުފާނަށް. މި ވާހަކަޔަކީ، މި ގާނޫނު އަސާސީ ނަގަހައްޓާ ދިވެހިރާއްޖޭ ގާނޫނާ ގަވާއިދާ އެއްގޮތްވާ ގޮތުގެ މަތިން ދިވެހި ގައުމުގެ ތަރައްގީއަށް އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މަސައްކަތް ކުރެވޭނެ މާހައުލެއް އެމަނިކުފާނަށް އުފައްދަވާ ދެއްވޭނެ ކަމުގެ ފުރިހަމަ އިތުބާރު މި ﷲގެ އިރާދަފުޅުން އަޅުގަނޑުމެންނަށް އެބައޮތް. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މި ސަރުކާރުން ކުރިއަށް ޕޮލިސީތައް ރާވަމުން ގެންދަވާނީ. އޭގެ އިތުރުން ހަމަ ހިނގާދިޔަ ސަރުކާރުގަ މިދެންނެވި ހަމަ ކުރީގެ ރައީސް ނަޝީދު ހުންނެވިއިރު ސަރުކާރުގެ ބޮޑެތި ޕްރޮޖެކްޓްތަކެއް ހަމަ ކުރިއަށް ގެންގޮސް އެބަހުރި. އަދި އެބަހުރި ބައެއް ޕްރޮޖެކްޓްތައް ނުނިމިވެސް. އެހެންވީމަ އެ ޕްރޮޖެކްޓްތައް ހަމަ އެގޮތުގަ ކުރިއަށް ދާނެތޯ؟ މި އެނގިވަޑައިގަންނަވާނެ މި މަލްޓި ޕާޓީ ޑިމޮކްރަސީއެއްގަ ސަރުކާރުތައް ބަދަލުވެ ދިއުމަކީ އެ ވަރަށް ޠަބީޢީ ކަމެއް، ވަރަށް އާންމު ކަމެއް. އެހެނަސް މި ރައްޔިތުންގެ ހައްގުގަ ކުރަން ފަށާފަ ހުރި ރަނގަޅު މަސައްކަތްތައް އެ ހުއްޓިގެން ނުވާނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަން. އިނގޭތޯ؟ އެހެން ނަމަވެސް، މި ބައެއް ޕްރޮޖެކްޓްތައް ހުންނާނެ ރައްޔިތުންނަށް އޭގެން އެންމެ ބޮޑެތި ފައިދާ ނުލިބޭ. އިނގޭތޯ؟ މި މަގްސަދުތައް ހާސިލު ނުވާ ޕްރޮޖެކްޓްތައް ވެސް ހުންނާނެ. އެހެންވީމަ، މި ހެޔޮވެރިކަން ކުރާ ބަޔަކު އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން ރައްޔިތުންނަށް ގެއްލުންވާ ކަހަލަ ޕްރޮޖެކްޓްތައް ހިންގަން ޖެހިދާނެ ކަމަކަށް. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ މި ކޮންޓިނިއުޓީ އަޅުގަނޑު މި ކިޔަނީ. އިނގޭތޯ؟ އެއްވެރިކަމުން އަނެއްވެރިކަމަށް ވާސިލުވީމަ ވެސް އެ ރައްޔިތުންނަށް ފައިދާ ހުރި ރަނގަޅު މަސައްކަތްތަކަކީ ދެމިގެން ދާން ޖެހޭނެ އެއްޗެއް. އެއީ ރައްޔިތުންނަށް ދޭން ހިދުމަތެއް ދޭން، ރައްޔިތުންނަށް ކަމެއް ކޮށްދޭން ވެގެން މި ޕޮލިސީ ލެވެލްގަ ނިންމާފަ ހުންނަ ކަންތައްތައް އެ ދުނިޔޭގެ ހުރިހާ ގައުމެއްގަވެސް އެ ޕްރޮސެސް ދާނީ އެގޮތަށް. އިނގޭތޯ؟ ދެން އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަނީ މިހާރުގެ ސަރުކާރުން މިކަމާ ވިސްނާވަޑައިގެން ރައްޔިތުންނަށް ފައިދާ ހުރި އެއްވެސް ޕްރޮޖެކްޓެއް ހުއްޓިގެން ނުދާނެ. އެހެންނަމަވެސް ރައްޔިތުންނަށް ގެއްލުން ހުރި ލާބަޔާ މަންފާ ނުލިބޭ ޕްރޮޖެކްޓްތައް އަޅުގަނޑު ގަބޫލު ކުރަނީ ހުއްޓެން ޖެހޭނެ ކަމަށް. ދެން އަޅުގަނޑުމެންނަށް ދެކެވޭ ވާހަކަ ފަސް ވައުދުގެ ވާހަކަ، މި ފަސް ވައުދުތައް ފުއްދުމުގެ ވާހަކަ. އެ ވައުދުތައް ހަމަ އެގޮތަށް ފުއްދެމުން ދާނެތޯ؟ ދެން ތިބޭފުޅުންގެ އިތުރު ވައުދެއް އެބައޮތްތޯ؟ ދަންނަވަންތޯ މި މިހާރު އެނގިވަޑައިގަންނަވާނެ މި އެމްޑީޕީ ވެރިކަމަށް ރައީސް ނަޝީދު ވަޑައިގެންނެވި ތި ވިދާޅުވާ ފަސް ވައުދެއްގެ ތެރެއިން. ދެން މި ނާއިބް ރައީސް ވެސް ރަނިން މޭޓެއްގެ ގޮތުގަ ވަޑައިގެންއިރު އެ ވައުދުތަކަށް އެންޑޯސް ކުރައްވާފަ އޮންނާނެ. އެހެންނަމަވެސް ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ހަމަ ވެރިކަމަށް ވަޑައިގަތުމާ ގުޅިގެން މަދު ދުވަސްކޮޅެއްގެ ތެރޭގަ ގައުމީ އިއްތިހާދު ޕާޓީ، އެމްޑީޕީން ގަރާރެއް ފާސްކޮށްފަ އަޅުގަނޑުމެން އެ ކޯލިޝަނުން ވަކިކޮށްލި. އެހެންނަމަވެސް ނާއިބް ރައީސަކީ ރައްޔިތުންގެ ވޯޓަކުން ހޮވިވަޑައިގެންފަ ހުންނެވި ބޭފުޅަކަށް ވާތީ، ނާއިބް ރައީސްގެ ގޮތުގަ ޑޮކްޓަރ ވަހީދު މަސައްކަތް ކުރަމުން ގެންދެވި. ދެން މިހާރު މިއޮތީ ވެރިކަން އައިސް ރައީސުލްޖުމްހޫރިއްޔާގެ މަގާމަށް މި ޑޮކްޓަރ ވަހީދު ވަޑައިގެންފަ މިއޮތީ. އިނގޭތޯ؟ އެހެންވީމަ، އެ ވައުދުތަކުގެ ތެރެއިން ވެސް އަޅުގަނޑު މި ދެންނެވިހެން މި ރައްޔިތުންނަށް ފައިދާ ހުރި ވައުދުތައް، އިނގޭތޯ؟ ރައްޔިތުންނަށް ލާބަޔާ މަންފާ ހުރި ވައުދުތައް ގެންދަވަން ޖެހޭނެ. އަދި އޭގެ އިތުރުން ވެސް މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ވިސްނުންފުޅެއް ވެސް ހުންނާނެ ރައްޔިތުންނަށް އިތުރަށް ފައިދާ ހޯދަދޭން ކޮން ކަމެއްތޯ ކުރައްވާނީ. އެހެންވީމަ، އެ ގޮތަށް ސަރުކާރު ބައްޓަންވެގެން ދާނެ ކަމަށް އަޅުގަނޑަށް މި ވިސްނިފަ މިއޮތީ. މި އަޅުގަނޑު ދެކޭ ގޮތުގަ މިހާރު އެނގިވަޑައިގަންނަވާނެ މި މުޅިން ހަމަ އާ ސަރުކާރެއް. އިނގޭތޯ؟ މިތަނުގަ މިއަދުން ފެށިގެން މި ގާއިމް ކުރެވިފަ މިއޮތީ. އޮތް އިރު ދެންމެ ތައުފީޤު ވެސް އެ ފާހަގަކުރެއްވި ފަދައިން ސަރުކާރު އަދި ބަދަލުވުމުގެ މާނައެއް ނޫން ނިމިދިޔަ ސަރުކާރުން ހިންގަމުން އައި ހުރިހާ ޕްރޮޖެކްޓެއް ހުއްޓާލާ މުޅި ޕޮލިސީ ބަދަލުކޮށް އިނގޭތޯ އެކަންކަން ކުރުން. އަޅުގަނޑުމެންގެ ވިސްނުން މި ހުރީވެސް ހަމަ ވީހާވެސް ކުޑަ ޗޭންޖެއް ސަރުކާރަށް ވާހަކަޔަކީ އޮނިގަނޑަށް ގެނެސްގެން މިވަގުތު ފަށައިގަންނަން. ދެން އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުންދާ ވަރަކުން ރިވައިޒް ކުރަމުން، ރިވައިޒް ކުރަން ޖެހޭ ކަންތައްތައް މި ރިވައިޒްކޮށް ބަދަލު ކުރަން ޖެހޭ ކަންތައްތައް ބަދަލު ކުރަމުން ދިޔުން. އިނގޭތޯ؟ އެހެން އެގޮތަށް ބަލާއިރު ތި ވިދާޅުވާ ފަސް ވައުދު. އިނގޭތޯ؟ ފަސް ވައުދުގެ ނަމުގަ މިސާލަކަށް ވަކިވަކި މި ސްލޯގަންގެ ގޮތުގަ ބޭނުން ކުރެއްވި ނަމަވެސް، އެނގިވަޑައިގަންނަވާނެ ސަރުކާރެއްގެ މައިގަނޑު ސިޔާސަތަކީ އެއީ އިނގޭތޯ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ހޯދަދިނުމާ، މިހެން ގޮސް ވާހަކަޔަކީ ދަތުރުފަތުރުގެ ނިޒާމާ. އެހެންނޫންތޯ؟ މީ އަބަދުވެސް އަޅުގަނޑުމެން އަދި އެ ނަން ނުކީ ނަމަވެސް، އެ ހަމަ ކޮންމެ ސަރުކާރެއްގެ ޕްރަޔޮރިޓީ ލިސްޓުގެ ތެރޭގަ މި ހިމެނޭނެ އަސާސީ ޚިދްމަތްތަކުގެ ވާހަކަ މި ދެކެވެނީ. އެހެންނޫންތޯ؟ އެހެންވީމަ އެކަންކަން ކުރިއަށް ދާނެ. އެހެންނަމަވެސް ތި ވިދާޅުވާހެން ބޮޑު ކެމްޕޭންއެއް 26 ގަޑިއިރު